ပါပါရှင်မြန်မာဝိုင်းဝိုင်းဒီချန်နယ်ကနေပရိသတ်များကြိုဆိုပါရစေပရိသတ်များရှင်ဒီကနေ့မှာတင်ဆက်ပေးစင်တဲ့ဇာတ်လမ်းကြီးကတော့စာရေးဆရာတရိစက်ကရေးသားထားတဲ့ဇီဝစုချိန်စာစက်သိမ်းမိုင်းပဲဖြစ်ပါရှင်ဒီနေ့ဇာတ်လမ်းလေးကိုတင်ဆက်လို့မပေးသေးခင်မှာကျမတို့ရဲ့ channel လေးကိုလိုက်ခင်ဆက်ခရိုင်းလေးနဲ့အားပေးခဲ့ပါအောင်ရှင်ဗီဒီယိုတက်တဲ့တိုင်းမှာသိရှိနိုင်အောင်လို့ဒီမှာခေါင်းလောင်းလေးကိုပါနှိပ်ထားပေးခဲ့ပါအောင်နော်ဟုတ်ကဲ့ပါဒါဆိုရင်တော့ဒီနေ့ဇာတ်လမ်းလေးကိုစတင်လိုက်ပါရမယ် သူတို့ကကြောင်းနေရံတွေကိုတွေ့ခဲ့တက်ကြခြင်းဖြစ်ပြီးအရွယ်ကူတက်လာကြတဲ့သူတွေကအပေါ်ကြောင်စုံးတွေကိုကျိုးနဲ့လမ်းချိတ်ပြီးတော့တဆင့်မီတဆင့်တက်ကြရခြင်းဖြစ်တယ်သူတို့မှာလမ်းနေမီတလက်စီပါလို့ထိုလမ်းနေမီရောင်တွေကိုအသုံးပြုကြရပါတယ်ကငင်စီမီတန်တွေကိုတော့အောက်မှာစိုက်ထားခဲ့ကြတယ်ဂုဏယံတွေမှာအများအားဖြင့်မက်ဆောက်ရုံသာမကတဆူနေရာတွေမှာဆိုရင်အပေါ်မှာပဲမူးနေပါတယ်ဘလို့ပဲဖြစ
ပေါ်ကိုတက်သွားနိုင်ကြပါတယ်အပေါ်နေရာတွေကိုရောက်တဲ့အခါအိတ်တန်းတက်နေကြတဲ့ဇီဝဲဆိုးငှက်ကလေးများကအလန်တကြားထားပြန်ကြတာကြောင့်အော်တန်နဲ့အတောင်မဲ့ခက်တန်တွေကစူညံစွာထွက်ပေါ်လာပါလိုတယ်သူစူညံတန်တွေကြောင့်တခြားငှက်တွေကပါလက်မီရောထားပြန်ကြလို့ကွယ်တွင်းမှာပို့ပြီးရောစူညံသွားကြပါတယ် တချို့ငှက်တိုက်တွေကကြောက်ကြလှန်ကောင်းများအတွင်မှာပြုလုပ်ထားတာကြောင့်မာကျော်လျက်ရှိရာစူးနဲ့ခက်ခက်ခဲခဲထိုးခွာယူကြပါတယ်တချို့ငှက်တိုက်တွေကကြောက်ကြလှန်ကောင်းများအတွင်မှာပြုလုပ်ထားတာကြောင့်အတွင်းကိုမမြင်ရပါဘူး တို့အချိန်မှာတော့အပေါ်ဘက်မှအလင်းရောက်တချို့ဝင်နေတဲ့အပေါက်ဘက်စီမှာအရေးမဲကြီးတစ်ခုတိုးဝင်လာတာကိုသူတို့အားလုံးသတိမပြုမိကြပါဘူးသူတို့အတွက်ပထမဦးဆုံးတွေးကြုံရတဲ့အနေရကတော့တခြားမဟုတ်ပါဘူးဂူပေါင်ထဲကိုငှက်တိုက်ရှိမရှိလက်နှမ်းရွေ့စမ်းသူကိုအတွင်းမှာမွေးကိုက်လိုက်တာဖြစ်တယ်ငှက်ကလေးများနေတဲ့လှန်ကောင်းများအတွင်ကိုမွေးစိုးများကငှက်နဲ့ငှက်ဥစားဖို့အတွက်ဝင်လာလေးရှိရယ်စားတော့ပြီ
ဒီလိုအဖွဲ့ထဲမှာတယောက်နှစ်ယောက်ကကိုဘအတွင်မှာမွေးထွက်ကိုက်သဖြင့်မွေးစိတ်တက်ပြီးရောအောက်ကိုပြုတ်ကြကြပါတယ်။ဇန်နေသူတွေကတော့ကိုလို့ကိုလုံးနေရတာကတကြောင်ကိုအတွင်မှာငှက်ကလေးများကဟိုမတီမှာရှောက်ထွေးစွာနဲ့ပြန်တန်းနေကြကြောင်လကမတိလိုက်ကြပါဘူး။အပေါ်မှာပြုတ်ကြတာတဲ့သူတွေအတွက်အသက်ရှင်စရာအကြောင်းမရှိပါဘူး။မွေးစိတ်တက်နေကြကတကြောင်အပေါ်အမြင့်မှာပြုတ်ကြရာအောက်မှာကြောက်ဆ
အပေါ်ပိုင်းမှာရှိတဲ့အပေါ်မှာအရေးမဲကြီးနှစ်ကောင်ကူရဲကိုပြန်လည်လာပါတယ်။၎င်းတို့ကမမဲကြီးတွေဖြစ်ပြီးတော့ညကြီးများတဲ့အပေါ်မှာဝဲပြန်ဆင်းလာတာဖြစ်ပါတယ်။၎င်းတို့ထံမှာကြောင်မဲဖွဲ့ကောင်းတဲ့အတန်ကြီးများကိုလည်ကြားရတယ်။သူအတန်ကြီးများကကူရဲပဲ့တင်တဲ့လှိုင်းတန်တွေကြောင့်ပိုပြီးတော့ကြောင်မဲဖွဲ့ကောင်းလာအောင်ဟိန်းထွက်နေပါတယ်။အမောင်ထဲမှာရုတ်တရက်လှမ်းကျင်လာရင်လ
ဒီလိုမျိုးကြောင့်ညာစွာထိန်းတဲ့အကြောင်းရုံမှုဖြစ်ကြပါရယ်။ဘာလို့လဲဆိုတော့မဲမဲတရံကြီးတွေကဝိညာဉ်များတဲ့တဲ့ညာစိုးကြီးများတဲ့တဲ့နဲ့အအဝေးရကောက်လောက်အောင်လေးထဲမှာဝေးပြန်နေရကြဖြစ်တယ်။လောဘသားတွေကထိုအခါရမှာအကုအလေးမြပြန်စင်းကြပြီမလဲဘလို့မှမဖြစ်နိုင်တော့ပဲ။ဘလို့ပြုလို့ရမလဲကိုမသိပဲရှိနေကြစေ။ မဲမဲတရံကြီးတွေကငှက်ကြီးများလို့၎င်းတို့တွေ့ကြနေတဲ့အကြောင်းတွေရစီကိုအရှိန်နဲ့ဝင်လာပြီးတော့တိုက်ခိုက်ပါရယ်။အဲဒီခါတချို့ကကြောက်နဲ့ကြနဲ့ကင်ထားတဲ့ကျူးတွေကိုလှုပ်ချလိုက်တာကြောင့်အောက်ကိုပြုတ်ကျသွားသလိုတချို့ကလည်း၎င်းတို့မှာပါလာတဲ့ဓာတ်ဆူအစားရှိရာတို့နဲ့ပြန်လဲတိုက်ခိုက်ကြပြီမဲ့တရားမှုမရှိပါဘူး။ငှက်မဲကြီးတွေလက်ချက်ကြောင့်သာတရားပြီးတရားအောက်ကိုပြုတ်ကျသွားကြပါရယ
ဒီနေ့ကတော့ဒီမှာပဲဖြစ်ပါတယ်ခင်ဗျာ။နောက်ဆုံးခုနှစ်ရံပေါ်မှာတရားမှမကျန်တော့ပါဘူး။အတန်းကြားတဲ့အခါကိုယ်အတွင်းမှာဒဇာနဲ့ဒဇာပြန်လဲနေတဲ့သွားပါတော့တယ်။ဒါကြောင့်မြေပြန်တက်လာပြီဖြစ်တာကြောင့်အောက်ဖက်မှာရှိရဲ့ကူပေါင်းဝမ်းမှာလဲဒဇာနဲ့ဒဇာပြန်ပိတ်သွားပါတော့တယ်။စောစောကကိုယ်အတွင်းမှာညတကောင်လိုပြန်တန်းနေတဲ့ရမဲချင်းတကောင်လည်းမရှိရပါဘူး။အဲဒီခါစောစောကကိ
မြို့အတရှိရာကိုပြန်ဝင်သွားကြလို့အချိန်တန်တဲ့အခါငကမောက်တာကူကြီးတစ်ခုလုံးပကတိပြန်လဲတိတ်ဆိတ်နေတတ်သွားပါတော့တယ်။နောက်လာအနေနဲ့အကြမှာတော့ငကမောက်တာချိုအနီမှာပလဲငုံရဲ့လာကြတဲ့သူတွေကပင်လယ်ကြီးအောက်ကျမ်းကြီးမှာကြောက်ဆွဲချတာပြီးတော့ပိုင်းနဲ့ထုတ်ထားတဲ့အယူကြနေအလောင်းတွေကိုတွေ့ခဲ့ကြပါတယ်။တနေ့မှာတော့ရာသီဥတုတာရတဲ့အချိန်မှာငကမောက်တာမော်ကိုလူတယောက်တက်လာနေပါတယ်။အဲဒီသ
ตั้งแต่เขาบุลูนับเป็นเรื่องมาเรื่อยเรื่อยจากเขาไปบาร์เองตั้งใจบอกมาสิเอ็นก็นี่ก็ยังได้ค่ะยินดีค่ะส่งเก็บบุหรี่ไม่คลีนเลยคู่เดจิทำเหมือนส่งที่อาบีมาเร่ไม่คลีก็ตัวมีเนาะจะมาเราอันอดวารีน่าจะไม่มีตัวหันเนี่ยยังมีอันนั่งสบายเร่ฮะกูเนี่ยจะอาบีมีเอ้ยเขาเจมีอดีมาสิเอ็นจะอยู่ลาบีอับปุ๊บโซ่ละเขาเจกูว่าอดีจะลาบีอ่ะเป็นเรื่องกูลาละน่าตายขวบุลาละ ง่ะง่ะตามความเลวเองเขาเจอะคุณเลยเป็นเรื่องกูพูดแล้วปะเมื่อกี้ก็อันอดวารหันชีเอะกูว่าแบบจะโดนง่ะตามไม่ใช่เลยเนี่ยคลิปวิดีโอตั้งนานลุ่มขวาร์ปะตัวอันเบลีอยู่ในสูบิโลทาร์เลยตัวอยากได้สูเรอีเลียร์อยู่ไม่ใช่สิจิโนปะเอริสก้าจ้าเลยค่ะเมื่อกี้ยังยันหน้าบ่มาเจนน่ามุ่งเจ้าเทนเนอเปียงยี่ลีร์เอชัดแดนตัววารีกูว่าจะมีเว้กูที่จะมาบาลูพูดจะลาเลยงั้นเลยไม่รู้ปะ นักการเมืองเนี่ยจะอยู่ปุ๊บจะวิ่งไปเลี้ยงบ้านเลี้ยงสุดท้ายหนูจะลาละที่จะทำกับบารีเลยเนี่ยจะอยู่ปุ๊บจะไปตามบอลยูลาเรียบที่สี่วันที่เราส่งเลยน้าเต้ไม่กันเนาะพี่ยาวสุดท้ายสี่ยาสุดท้ายหมดนักการตู้น้าเก่งเต้ไม่จ่ายกูก้ามาบีตอนนี้มีอับเจ้าหนูมาละเจ้าหนูมาเปลี่ยนที่บ้านบ้านเราหนูเลยอ๋อมีนักสกาลีบารีเปลี่ยนจริงหรือเปล่าไม่คลีก้าจะมีอุตสาหกรรมตัวหนึ่งเนี่ยเชื่อตัวเลี้ยงเรียบชาติหน้าเนี่ย
ဒီနေ့ဘလုံးမတွေ့ပြောင်းစုကတောင်းအောင်ကိုခတ်တုတ်တုတ်စင်းသွားပါတော့တယ်အဲရိခါမှာနီမောင်လေးအပေါ်ကိုဆက်တက်လာခဲ့ပါတယ်သူ့အပေါ်ရောက်သွားတော့နန်ကုန်းထဲမှာနေရောက်ကြီးကိုလှမ်းမိနေရတယ်အရင်တစ်ခါကတွေ့ခဲ့ရတဲ့ပုံအတိုင်းပဲဒူတဖတ်တောင်တဖတ်နဲ့အနီးထားနဲ့တားဖို့ပခုံးပေါ်မှာထန်းထားတယ်ဒီတစ်ခါတော့အပြင်ဘက်မှာမဟုတ်ဘဲနဲ့စီယိုကထားတဲ့အတွင်းရောက်အဝင်သွားတယ်ပ
ဒီကိုချပေးလိုက်တဲ့အဲရီကနတ်ကြီးရဲ့မျက်လုံးကတိုးနီယာကိုရွှေ့ပြီးတော့ကြည့်ရယ်နတ်ကြီးကျွန်တော်ကအောင်မကျုံးမှနေပါတယ်ဇီဝဆုံးငှက်လေးတွေရဲ့ငှက်တိုက်တွေကိုဘယ်တော့မှခွာမယူဘူးလို့ဂရီပေးထားတဲ့သူလည်းဖြစ်တယ်တရားတော်ကျွန်တော်ကနတ်ကြီးကိုတိုင်တယ်ပြောဆိုရနေနဲ့ဒီမှာနတ်ကြီးတိတ်ကြိုက်တယ်ကိုယ်နဲ့ဆက်တာပါတယ်အဲရီလို့ပြောဆိုလိုက်ပါတယ်အတန်စားတဲ့အခါနတ်
ตัวนี้มันกูเสียใจไปแล้วไม่ยังอารมณ์จังเลยติดมือตัวเว้ยไม่รู้ตัวไงเอริลูกอาจารย์อ๋อจีเน่ไม่ไล่ไปเลยจะนอนนี่มามาเอามาอย่ามาที่ไปเลยปะนี่จะมาอู้ไม่อยากที่อาจารย์เนี่ยไปลุ้นเจมี่นี่อะไรอ่ะบ้าอู้บ้านกางเปียวๆลุ้นตีอะไรปะอู้บ้านกางสุราพยายามก็มองกับพี่อาจิวเปียวรำมันนะเข้าไปเลยตัวจะนอนยังไม่สวยวะเอริคามาเนี่ยตัวเห็นสาวนี่ลุ้นจีอา นี่มาช้าทารีกงทัพกูเกาอยู่เปียวกงยาตียาชูซาไลเจตบียาจีเนงารุเนียตีจาวาเลยตัวจะบอกกังมาเลยตัวยังไม่สวยสุดเลยไม่ยอมงารุยังไม่สวยพี่ตีมันพิวอามาปอเอริลูกเปียวสุกากงกูจำยองเนี่ยวายเนี่ยแต่เสียเทมากงเดรุยกูเสกเนี่ยช่วยทุเลเจไม่อยากไปลุยเวจันเนี่ยดูเรเนี่ยตีอาจารย์พิชิยาเลยเปียวเบาไม่ยอมงามแม่เมียยังจะขาดอะไรตีเนี่ยจะโนมาจะช้ารอไปยุยเจมามิชิบ่าว อ่ะบ้าอุบันกังสียาเดซิอ่ะบ้ารู้จังในจ้าเกียรู้เส้นวิสานียาบ้าที่รู้ส่วนเองมีงานรุ่นนี้เนี่ยเอาไรแค่ละอ่ะข้อต่อไหมอ่ะบ้าข้อยังไรแค่บ้าไหมก็ถ้าพี่ตัวจ้าสุเอามางานนี้มาลิสังนี่เอริลูกพี่ก็เนี่ยเอาตาจ้าเอากูเส้นเงี้ยจ้าเลยจ้าเจดีนี่มารอเก็บแบงค์นี่เดซิใส่แก่ชาบีซะจ้าวันนี้มันเนี่ยจะขับเยอะกันเลยไม่คลีกันเลยอันนี้มาสังนี่เอ่ะพวกพี่ตัวเนี่ยนี่มันรู้ตัวดูเส้นอะไรกูมีเนี่ยค่ะ แกจะเอาเงินอะไรเนี่ยแลนจีนี่มาเลยแล้วก็ยังเอาพวกพี่ตัวจะเอาเจ้ากูเปียวจารมาตบหัวปากตัวให้เนี่ยตัวมันมีอะไรบ้างมาเปียวยืดตันละมาเลยแต่ไม่ตัวนั้นเมก้านี่มาเนี่ยบารูไม่สวยกับพี่อาจีอุบันเขาเย่ไม่สวยเว้ยเรื่องอะไรวันตาวาเรกูจะมาเนี่ยเมก้าเขมงรู้ข่าวว่าเลยนี่มันก็เปียวมีอาการเลือดเส้น
นี่มันก็เลยก็ยังรีเน่ในการมองจังจังมาทุกข์ว่าแก่จ้าวเลยแล้วก็โน่ในการมองจังมาทุกข์ว่าล่ะสิยาเนี่ยเลยว่าเฉยเฉยไปอ๋อยาที่อุดูกันนี่มองนี่เน่มองมองไม่ไม่เปลี่ยนไปเลยยิ่งจะเฉยเฉยได้จ้าวเอาไปกูยิ่งส่งใจโลกแก่จ้าวมองวิธีสักเฉยมากันเจดีนี่ยามาทุกสันนี่นี่อาจคู่กูจะยาวเลยเอรีนี่อาการอ่ะจะทำให้เบาเป็นเรื่องของทุกท่านนี่เลยจังสาวจ้า เอาไว้บ้านนั่นจีเงี้ยจีจะเกาเยอูกามาโน้ตีชงจีทุกท่านนี่เนี่ยแต่ท่านจะว่าเลยทีนี้มาชวนเรื่องมิชิดูเด็ดยังมาไม่จุยาวจังสองจีบอกมาเลยแต่ตอนนี้ก็พูดเรื่องทายาเยซ่าที่ยังนี่แล้วก็เนี่ยเอาใจเขาพูดจีอาเนี่ยเด็กก็เอาแต่เกิดดูสุชาเรตันเป็นอะไรอาแต่จังเลยขามารอเยซ่ามาชินนี่เลยจังนั่นยังจีจะคุยว่าแต่เวลาเดี๋ยวจะลงรูปเช่นอะไรอย่างนั้นเลยเดี๋ยวจะเห็นวันตาละอาป้าจีพี่ตัวมารอเลย เอ๊ะนี่มันก็ไม่มีเนื้อสิ่งใช่ไหมไม่ยอมนายเล่าเด็กมีกุญแจยาสั่งอ่อนตัวมีบาร์เลยเชื่อเลยก็ทัวร์บ้างมาวินตัวดูนี่มันเลยน้ำมาไหลไปมาเลยตัวเรนเองจึงกูอยากเจอเขากูบอกกับยันไปตัวบาร์เลยอาจจะมาช่างตัวเฟรชยาจ้าทุกช่างก็เก็บไปเลยเด็กสิ่งก้าวสู่วินตัวตัวนั้นไม่ยอมไปทบไปเด็กเช่นมาตัวเป็นช่วงเนรีจ้าเส้นยาสีเอแต่จะเอาวินตัวเลยเขา ดูแต่ดูแต่เนี่ยคุยเหตุการณ์ก็สาดเจ้าไปอยู่ไม่จ้าเก่งจะอุ้มยาเรามาสาวทาร์เร่แต่อีกเรื่องก็สาดเจ้าจุ่ยลาจ้าวเร่ลูกเนี่ยคลีริตัวนั้นนี่รักกูเลยจุ่ยอะไรแกจะบอกมาคุยริกาตัวลูกเลี้ยงวินารากูมีเนี่ยข้าห้องจ้าเร่คลีริกาลูกใส่ปานารากูจุ่ยลูกอาทุสันต์ตะเพื่อช่วยจ้าเร่นี่มันใส่เทมารอที่ลูกนี่ยามอยู่มาลูกเรนี่เอสุระอันอ๋อเสียไปจะแก้ลูกเหรอเฮียล่ะลูกจีเอเปล่าเลยจอยอยากจะกูอุ้มยังหายอ
ลีรีกูใส่กับบีอ่ะพอจะจ่ายเลยพอจะยังนิมาโก้เจ็บปวดคอตัวมาเลยนี่สิเจ้ามารออันอ่อนนิมาเลยดีว่าเลียบารูเชี่ยวลุงยูรีเชนเดบามยาสวากรีกาหนีเกลี่ยชัวไปกว่าบารูว่าเป็นเลมิตรเป็นยังลุยเนี่ยเลมิสันสันจารอบารูดีมาชีเอสรวมถึงมาไม่ตีจ้าอูบ้าเจ้าเลยป่ะบารูเชี่ยวมิวเรียกาเนี่ยตัวเนี่ยสวยมิวจ่อจ่าเลยลุยสุรอเนี่ยตัวอยู่ดูข้ามเนี่ยเป็นลุยสุยมงเนี่ยมิสันสันจิว เออจังนี่บ้ามีอาสวกเลยก็ที่นี่มาเสียมอยู่นี่แกจ่าเลยบ้ารู้ที่นี่มาเนี่ยถึงมันตีจ้าอุล่ะมันตีจ้าอูนี่ก็มาจ้าเจ้ามาพาตัวลูกจ้าเนี่ยป่ะจังบ้ามาเชียร์เนี่ยกงจี้อ่ะบ้ารู้สั่งท้าว่าเอ้ยมาซีว่าสุนัขจะมีอาชีพเลยตัวเราไปนั่งเชียร์มาสู้ลูกบ้ารู้ว่าสั่งเช่าไปยังไงบ้ารู้สั่งเช่าได้เลยป่ะจังบ้ามาจ้าเลยเจ้าจ้าสุดแต่จี้อ่ะบ้ารู้อะไรแต่มาจูน่าลูกเรียกอะไรจ้าเอาแล้วลูกเช่าเท่าไห
ตอนที่มาชีเย็นในกุ้งยังอึดในมาจังตรงที่ตรงชีเย่เอริจังตรงที่อยู่เพื่อนนายเองอึดยังวิ่งหลังจากป้าชีเย่เอริบอกกันเลยเอากูเจ้าเนี่ยเส้นลอยเลยเอริลูกเจ้าเนี่ยเส้นมีอ๋อตัวอันนี้เป็นในมาเลยน้าเอาไปกับกูบ้ามาชีพี่ลูกไปตัวเลยค่ะที่บอกว่ากูพูดทายลูกวิ่งบ้าชีเย่ที่บอกไปไล่เนาะลูกวิ่งบ้ามีสิบเนี่ยตีตัวนั่นเองอ๋อเอ็งอาจจะเอาหนึ่งกระเป๋าจังตัวเลยลูกไล่อันนี้เนี่ยจังจ้าเรา ใจแม่ตีเรื่อยๆไปหาลูกพี่ก็มาหอบว่าอู้ตัวเราว่าเสียเจ้าตีจ้าหรอวะไปรู้เจ้าเนี่ยไปเด็ดๆกูเรียนมาเราไม่ท้าว่าอู้เป็นเรื่อยๆแต่ตัวพี่ก็เจ้าเสียชาเลยจ้าวะไปไอ้สกาวจ้าเลยค่ะไม่มีเป็นเงาสิงอ่ะยังว่าเจ้าเสียชาท่าเลยลูกอยู่ต้องกูก็จุกี้อะไรพี่กูตีอาบารู้เลยจ้าเนี่ยไม่เป็นเสียวไม่บ้าป่ะมองดีมองงาป้าเจ้าง่ายใจชาเลยลูกกูไม่รู้จ่อเลยพี่ว่าอู้จ้าเนาะกูรักงาเลยสักเรื่องง่ายใจชาเล
ตาบุตรจีเอ็ดเทนโลบ้านับวิโอบ้าอุบันกาอุปยอบจานาจาวเลยป้าบ้าเลยตาบเสียงมองนิมังกาบ้าเล่าจานเลยแต่ชาโลเบลเล่าบ้าเลยยังอารมณ์ง่ายใจบ้าเลยเลยชาบ้าเลยคนเอาไปยาวจอมาเล่ามาเล่าจาวโลส่งเชียบีส่งโลนายจาวาที่รอมองนิมังจวนเส้นจีเอ็ดละอามันเบียวไอ้เนาะเล่าเชียนุยกาง่ายใจชาลาเบจ่ายจานเลยง่ายใจมีชาโลสุรานเนี่ยเสียใจเต็มทวีเจนโอปะเอริโลนิมังกาอามันใจเบียวจานเลยเจ้อภูอุกา นิมังสกาวน่าท้าวเย็นเนี่ยคนที่มีอาบอาบเปล่าเลยเจ้มีเอซีที่นามัยเนาะเขาเก็บมีชีสยาบ้าอู้เก๋มีเลยบ้ามาสาดิวเจเน่มามีเลยอยากเลยสาดิบ้าอู้เอริโลบอกสุกาเขามองสุเรมิกลีจะเปล่าชาเร่ทำไมเฮลี่อาริโกสาดาวยาบ้าเร่เอเดียวนี้สุราเจ้าจะจ้างอินุกันเลยสาดาวพยายามรับบูชาเร่ยามไปยาวเจ้าค่ะอพูดีกาเล่าหนูจะเอาเนี่ยกูเปล่าเปล่าเร่
อบารุมยูเนียรีกาฮอนนี่บ่าวญาสวากเรกาดีปินเลจุนนี่มานีลาเกจาเรอบารุมยูเนียรีอาบดุนนี่มาอัสเสตเตมะลุเปนเนดีเตอะนีเกจาราจาเกบีอบารุเยอพอรีกาโรง่ตรีบ่อกวยง่ตรีเนอบารุอาซุยเมียวจ่อจาเรจาจองง่ตรีอาอบารุรีกูฉิตะลุอบารุวาเลง่ตรีโอฉิจาเรเอร่าจองง่ตรีอาอบารุมะจ้าวจ๋าอูญิตาจาวผิดเมจิมาเรจาเลบ่ามาบ่อเลลุผิผิตริษันผิผิ แต่วันนี้จะอุตส่าห์เสียมาไม่ได้ยี่จีจงไม่มาละวันนี้ลูกาลูวิโซย์ตัวรู้ไม่ได้บุบิยาอันนี้แต่สมัยไม่ได้เนี่ยนี่ลูตัวรู้อันนั้นฉันไม่ไปจ้าวเขาบอกเลยว่าบารูว่าง่ายจีบอมาไม่ได้ทารอง่ายจีอะไรบารูบอมาไม่ได้ทามีอ่ะตุนิจาร์เลยตัวรู้ว่าบารูเปลี่ยนสกาวน้าเลยเดี๋ยวลูตัวรู้เปลี่ยนมากระด้าสกาวอยู่เลยบารูว่าน้าเลยจ้าเลยอืมบารูว่าง่ายจีเปลี่ยนน้าเลยเหรอล่ะเนี่ยบางอย่างสัตว์ตุนิลาโรเลยน้าเลยรับบ
ตัวเราก็ไปเจอลิบินจามีไปเจอมามูยามีเรียนมามูนายจารมีเป็นเลยยี่รีไปเจอเต็ดโอเมสุรีอันยี่รีก็จูบีอ่ะเปลี่ยนชีจารีเฮ้แต่เขาบอกละมูรีว่าตาเนี่ยยังได้อุดจารอลูเจ้าจะเรียนยาปูบีอ่ะจูดินตีเลยชีจารีเอร่าจะอับบารูจียาที่อันยี่รีก็จูดีมีอ่ะช่างลุยจารีตาเนี่ยอับบารูบังกับเบียวร์ บารูนี่เรื่องเป็นเลยยี่ท่านจีบพ่อเบียร์บารูมีเนี่ยเรื่องจะตัวใจลูกเบียร์มาหอบุหลาบอ่ะพ่อก็คนเดียวไม่ไหวเนี่ยชิมจาวาเลยเป็นโซจีเรื่องเจ้าดอมเอสราอูงั้นเดี๋ยวเบียร์ลูกบารูว่าจูดีบีเป็นลูกเดียวเนี่ยช่างนายเกจาวาเลยแต่เมื่อมูลานี่อากูมาพิจารณาแล้วเอรีลูกเบียร์มาเลยพ่อเจ้าเลยป่ะพ่อเจ้าเลยสุรอจะจ้าตุ่นเรื่องจะบูบีวิ่งเดียวจะบูบีเอาเนื้อจริงลูกบอกเว้ยเอรีลูกเบียร์มาเลย บารูดีจูนี่เรามาอภิมัตรแบบนี้ล่ะจ้ารอสาตาวจ้ารอบลูชาวีสาตาวจ้าเลยแต่บ่าวก็ไปเอสาตาวดีมีอาชีพชีอาไปกูเอดีจูโมมาอาลูยานายนาเบ่บ่าวมาปูซี่อามลูบ่าวเอรีลูกเบียวเบียร์ล่ะจ้าวนิมาวเลยเจ้าส่งตัวเลยชีฮามยูเนรีเอจ้ากูตียาบารูเลยทุนยากาเชมิชิโยลูมาพิจารณาโนเบ่แล้วจะเนี่ยมันเรียนเนี่ยข้ามายังยังพิจารณาเข้มงาตุรุนิทายาเป็นวิ่งจิงกูไล่พิจารณาไปบ่าวเลย ชิฮามยูเนลูมีแต่ทาร์เร่เรียกว่าสอนนิทานจาเร่ดูเดซัวเอเยจวนอาพีอยากเงินมีอารมณ์ชีวาวแต่ชัวจ้ากูจาเร่มาเจ้าทุนนิจาบิโอแต่ชัวรอแต่บ่าวจ้าไหนกูเร่มาเอ็นเตอร์เพย์พี่ลงนิจาวาเร่อันนี้อาพีโนจอดีมาดีเย่ลุยมีอันเตอร์เพย์ลุลุลลันนิทานจาเร่แล้วก็นู่นนี่เย่จ้ากูเร่ก็ซีว่าส่งเงินจีเย่ตายจีกูอันนี้อาพีจุยาวาเร่ลุยมีอันแม่แม่โมโม่ชาวพีนี่เย่เงียตายจีอาทุนนิยามาทาวมามีอันสวาชินิวาเร่ เจ้ามาลุงอยู่เจ้ากูเนี่ยมีมาไม่เข้าไปเนี่ยแล้วจะแก้มีไหนเนี่ยนิยารีมาอันนี้อาบยาชินีวาเร่ในมังสวิรัติมาโรตันนิยารีมาดีล่ามีอาบยาเร่เงาตาดีโอจีบีโออันอ่อนนิมีวาเร่เกี่ยวกับเราบ้าตาที่ยาวยาวกาตาทุนนิยากูยาวเขียบีโอเงาตาดีกูจุ่มมีตัวเองไม่รู้มันรู้ว่าที่ไหนไม่รู้มันเทมาอูไม่โดนทศดินนิยากูจะส่งที่ยาวกาตีตัวเองเชี่ยวลุงอยู่เรื่อยเลยอันนี้ยังไม่เกี่ยวมาอูเขียนมาโรตัว ตัวนิทานยาเป็นวิจิตรวัยกุลายจ่าไปเลยชาวเสดจ้องเสมาชีเย่มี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 กุลายจ่าไปเลยชาวเสดจ
ပြောရင်လည်းနိမောင်ရှိမှာအထောက်ကိုဖြည့်ပြပါရယ်အတင်းမှာတော့ပလဲလုံးတွေနဲ့မြတ်တိုင်အများပြကိုတွေ့ရပါရယ်ဟင်ဒီမြတ်တိုင်တွေကဒီမြတ်တိုင်တွေကဇီဝဆုံးငှက်တွေအတိုင်လောက်ပြီးမနေရဲ့အတိုင်ဟောင်းတွေနဲ့သူတို့စုပြစ်ထားတဲ့အတိုင်ဟောင်းတွေကိုခွာယူထားတာပါဒါရီကိုမင်းကိုလက်ဆောင်ပေးရပါအဲဒီလိုပြောပြီးတော့အထောက်ကိုပြန်ထုတ်ပြီးနိမောင်ကိုပေးပါရယ်အဲဒီနောက်မှာတော့၎င်းလေးရှိရာ
ဒီနေ့ကိုစင်ကအပြင်ကိုပြန်ထွက်လာခဲ့တယ်။
ပင်လေပြမှာတော့ရာသီဥရုကတာယာကြည်လင်းရဲ့ရှိနေပါတယ်အခုတလောအာမရမှာလူတိုင်းစိတ်ဝင်စားကြတဲ့သတင်းတစ်ခုထွက်လာပါတယ်တခြားမဟုတ်ပါဘူးမိမောင်တီယောင်ငှက်တိုက်ထွက်မရှာဘဲနဲ့ငှက်တိုက်တရားနေရဲ့ဆိုတဲ့သတင်းပဲဖြစ်တယ်မိမောင်ကရှင်ဟောင်းမျိုးနယ်ရီကလက်ဆောင်ပေးရဲ့ငှက်တိုက်နဲ့ပလဲရီကိုစူးစမ်းကအတော်အတန်များလာတဲ့အခါကောတန်းကိုတွားရောက်ပြီးလူဝဲတဲ့ပစ္စည်းတွေကိုဝယ်
ခင်မောင်ရဲ့အဖိုးဖြစ်သူဦးတီပါအတွက်လေကွန်ကွန်ဒီထုံနေစေဝါပစ္စည်းတွေပါဝယ်ယူသွားလိမ့်ရှိရယ်ခင်မောင်ကအရွယ်ရောက်နေရဲ့မိန်းကလေးဖြစ်ပေမဲ့အလားပါအတုံးဆောင်ပစ္စည်းတွေကိုတုံးမှုဖို့ဝေစွာညီနောင်မမြင်ဘူးလားကြောင့်ညီမဝယ်သွားတဲ့ပစ္စည်းတွေကိုမြင်တဲ့အခါခလင်းငယ်တယောက်လိုဝမ်းသာပျော်ရွှင်နေပါတော့တယ်ဇီဝဇိုးတရားလုံးမှရှိရဲ့တခြားလူတွေကလည်းညီမကိုလကောင်းတို့ရဲ့
ကောင်းလို့စီမှာရှိရဲ့ညတိုင်ပလဲငါးကြီးအံပန်းအစရှိရဲ့အဖိုးတံပစ္စည်းတွေကိုပေးပြီးတော့လိုအပ်တဲ့ပစ္စည်းတွေကိုမှယူကြတယ်။၎င်းတို့အနေနဲ့ညတိုင်ပလဲနဲ့ငါးကြီးအံပန်းကဲ့သို့အဖိုးတံပစ္စည်းတွေကအတုံးမဝင်လာပဲ။ဒီမှာယူလာတဲ့ပစ္စည်းတွေကိုပို့ပြီးတော့မမောကြတယ်။တချို့ကပလဲနဲ့ညတိုင်တွေပေးပြီးတော့အဝေးစားမှားတဲ့သူအမှားတွေ။ဒီတဲ့ချောင်းမှန်တဲ့ချက်မှားသူအမှားတွေ။တချို့
ဒီနေ့တော့ဥတီပါကပြောတယ်။မောင်နီမှာငါတို့စီမှာနှစ်ပေါင်းများစွာတွေကစူးစမ်းသိမ်းဆဲလာတဲ့ပလဲနဲ့ငှက်တိုက်တွေများရှိပါတယ်။ဒါရီယာတို့အတွက်ဘာမှအတုံးဝင်လာပါဘူး။မင်းအဲ့အရာတွေကိုအတုံးချပြီးတော့လူတွေကိုငှက်တိုက်မရှာဘူးနဲ့ငှက်တွေကိုဒုက္ခမပေးဘူးတနိုင်သမျှပြောပြပါ။အဲဒီလိုပြောပါတယ်။စိတ်ချပါပါကျွန်တော်ပြောပြပါမယ်။အော်မင်းကိုမှားလဲစရာရှိသေးတယ်။အခုလာမယ်လာစံတုံရနေ့နေဘတ
เอริยามาเป็นเลี้ยงมาทั่วปุ๊บเปลี่ยนไปบ้างอ้าวเป็นเลี้ยงย้อนจีเวเน่จีเวซุงก็จะอยากเปลี่ยนไปดูที่อาระตุรุราเอริยามาจังกิมาอาตายเปลี่ยนชีวิตจ้าเลยไหมเอริโลทุสันสวาเน่มาจ้าเลยเจย้อนเปลี่ยนย้อนจีเวเน่ เอเกเรมิมิยาเสด็จนานเนี่ยเปลี่ยนไปมามิมิโกะจะมีอุทิศน้อยเลยเข้าบ่าวไหมน่าจะเช่ากันเชื่อหนุ่มโยมยานเนี่ยเสด็จมุชินีรักกูเยี่ยมีตัวไหนมาเลยจ้าไปไหมแต่ช้าตุ่มยานเธอมิมิเนี่ยนี่เองกูเข้มใจเลยสอดที่เนี่ยงไม่เอาหนูกูรอยอดที่เนี่ยลูกชิวซาบิโอแล้วก็หนูชิยากูตัววะเลยตัวมีน้อยสอดที่เนี่ยงไม่เอาหนูเนี่ยก็มิตรีเนี่ยจ้าวะเลยกว่าเป็นเลยมาช่วยเป็นเนี่ยเป็นเลยหรือเงาตายดีก็ต้องแต่ยังดูยาละอ่ะเส
ไปเนี่ยสาวเนี่ยดูยามยามหน้าปูปีเนี่ยละมาเข้าบ่าวกว่างานเลดีลูกเป้เป็นเลทช่วยชาลาเป้แกงกังรู้ชาลาปะเนี่ยวันนี้หนีมาเย่ไม่เนี่ยงานรู้เนี่ยก็ห้องเงี้ยลีกเรก้าดูดูนี่แกจ้าเลยเตี้ยวเจ้าเตี้ยวตีจ้าเลยตุรีบ่าวกว่าไม่คุ้นเดี๋ยวมูเปียเนี่ยงานรู้เชื่อมีบ่าวเลยเป็นเลทช่วยเลยดูมั่งเขาเตี้ยวเทเป้ช่วยเดี๋ยวดูว่าละคอยเลยมันไรเจ้าแต่ไม่ใช่เดี๋ยวเย่เมียดูจะจับพี่สิวยามนี้เดียวมา
เอริลูมีบาร์เลยเขาเจนี่มาจุ้ยเลยดูไม่มีบาร์เลยกว่าวินเนทรายาร์เป็นเลี้ยบไหมอันนี้เลยมีอะไรวะเอ๋บ้ามินูนี่เอากรอใจใจเปียวจ้ามาไหมคุณลอร์เซมาโรมินูนี่เอาเปียวเสียงชินดูลากันยังกว่าพาเปียวมาเลยมินูไปเยี่ยมมาเป็นเนทรายจ้ามาเลยเขาเซนจ้าเยี่ยท่าเยี่ยมมาทรายจ้ามาบ่ลาเซนเตียนี่ยันนี่ละมาทรายจ้าไหมมาลูมีอะไรนี่มามามารู้ไม่เปียบ่าวได้ไหมลาเซนต้องเยี่ยจอมมาตัวจ้าบ้านกว่า พับเสียงเลยฮะอุดมยังสิยาสิยูจะอยู่ท่าบีบีตัวจ้าสิยูบีมาอารมณ์เสียตัวอับจีเปียวมาบ่ฮะแต่ที่เจ้ามีเนื้อตีด้านเนี่ยพับไปพี่จีต้องยันนี่จอมมาไปตัวจ้าบ้างงาจังไม่มาเลยมีอาบ้าจังเลยส่วนมาเปียวไปเนี่ยงาลูกจ้าเนี่ยมีมาอารมณ์กูสิลูลาเปียวมีมาเจ้าขัดตัววะเลยแม่ใจพี่เปียวเนี่ยตัวนี้ยังกันยังจีจ้ามาไม่เข้าเป้า เอ้าเจ้ามิมิจ้าลูอารมณ์เสียใจมาเปียวเนี่ยใจพี่มันอะไรเงี้ยพวกข้าไม่รู้เสียใจมีเอ้ยทวีเม่เขาต้องชิมเขาต้องชิมทุกอย่างจุ่มมาโรงั้นไม่อยากเนี่ยสอดที่อยู่เนี่ยเป็นเรื่องไม่ทันสิโลโลที่รู้เล็บอยู่ไรไปเลยที่รู้กว่างาคุณที่ยันนี่มาก็ต้องว่าเนี่ยจะน้องที่ตัวผู้ชายเอ้ยเราไม่รู้เนี่ยกูว่าพ่อเขาตัวจริงลูก
ทุกสักการ์ดจะรอในยังสโลว์เส้นเวลาตัวจะหันสีบาร์เลยจะน่าเหรอล่ะย้อนหน้าจะบุเรตข้ามมาไม่อยากบุเดียวมีสิ่งแค่ไม่สวยน้อไล่เช่นน่ะเอ้เฮ้ยเจ้ไม่อยากบาดอะไรมาเลยนี่มางามาอย่างเสียดีสิวิญญาณนี่ลูกเอริบัติตัวยามลูกไม่นู้นพ่อคนละวะงั้นไม่อยากเนื้อสดที่อยู่เนี่ยก็อาจารย์จะเอาเส้นสายนี่ไปมานี่มองได้เลยว่าจะตบตัวจะบาร์เลยอังบ้ามาก็ต้องกูต้องกันนี่เดียมารอนี่มองเสียกูไม่ได้ยังรับอยู่ไม่ได้ นี่มาเนี่ยน้องต้องอยากก็ต้องตัวจำลูกสาวนะเอ้เฮ้ยเจ้พาตัวลูกจำมาเลยที่ลูกสาวเองอะไรๆแค่ไม่เลยอะไรสิเวียสิ่งใช่ไล่เช่นไรแค่บอกตัวจำอะไรตัวลูกนี่เป็นยาใจปั๊มนะเพื่อไม่ใจเลี้ยงงาก็จะทำตัวเสียพ่อมั่งเสียประตูเนี่ยตัวมาเลยไม่น่าตัวจำมาละเอ้เฮ้ยเจ้นี่ไล่แม่ส่งยาเต็มหัวใจกูเสียเลยแต่กูรอจูบยอดทำไม่เนาะพาเลยจูต้องอยากก็ต้องงานนี้จะน่าที่สุดตัวจำมาเนี่ยไล่แค่มั้งกังหน้าบอก งานเลี้ยงพี่โยเน่จะเข้านักเข้าเราไปยาปูระหัวยาจอดซีรีส์ไปเลยเวียร์บ่เอริลูกพี่ก็เปลี่ยนตัวมาเลยนี่มันก็รอแต่ไม่พี่มาเลยแต่จะพอว่าตอนเลี้ยงสัตว์ตัวเลยงานเดียวจีบีโอแต่เพียงแต่ใช้ชาลามีเย่น้องเจเน่ไม่แน่ซอซอเอามามาก็ตั้งกูกงยาตัวปูเรศเลยเนี่ยเลี้ยงตาไล่เขยจ้าวเลยเอรินิกาล่าสุดที่ยันนี่พี่เจเป็นเรื่องมาจากที่อุรุกาจีจีเลี้ยงชินิดเดียสุบีเม น้องยังจะไปมาหรอนี่ยังใจใจด้วยแต่นี่รักกูแต่ที่พี่มีบาร์เลยเป็นเรื่องพี่มาใครเนี่ยมาดูเว้ใจใส่ในแต่ละสิ่งอ่ะยังงามยังจุนี่จะเป็นเรื่องสิ่งอันนี้ซีวันซงเนี่ยคลีเร่ยังรักเนี่ยคลีดีกูรักมาดูยาวเอาโชว์เชนี่กูจีบีอ่ะสอดที่ก้าเป็นเรื่องพี่จิ๋วจียาละใครเนี่ยมาดูดูเว้ใจใส่ในแต่นี่เว้เจ้าเสียกันเลยจ้ะเอรีลูกมาเช็ดชาวาเลยทำไมไม่ดูสีน่าเลยสิลิกาหลังคืนที่เช้าเราไม่รู้อันนี้ยังมาดูยาวเว้ ก็ตั้งกูชอบจอมมอมอยาวตัวจ้าวเลยก็ตั้งยาวเจ้าค่ะมูลาสิเซนทาร์เรต้าจะน้องพระกูสะตัวบุตรเป็นเซนจาร์เลยก็ตั้งเนี่ยจะน้องก็หัวแบกแกที่แบกแกพี่เจเอริแบกแกกูบุกระรู้สั่นเลยกูเส้นลงหาจ้าวเลยป้าจำยังเจ้ามาจะน้องเนี่ยก็ตั้งกูตัวเป็นพี่สาวเป็นนี่เส้นเลยกูจุ่มยาวเลยสั่นเลยใส่แกทาร์เรนี่มาเหตุว่ากงจูว่าสาวทาร์เรยี่สิบนี่มาพี่เจ เอรียี่สิบมามาสั่นเลยเด็กกูอยากเอาแม่สาวเด็กเลี้ยงเด็กมีกูนี่งาสิยาวาเลยยันเด็กกูนี่มาก็เจ็บอยู่สั่นเลยเด็กกูชอบอยู่ฉันเอากูมาดีบีก้าแต่ความคงบังเดินอีอาจงชีบอยู่อุจงเปจงมูพุ่ยสักคนหนึ่งไปสั่นเลยเบิกเสียเผาจูเลี้ยมิวสาบสิบาร์เลยเสียงส่งนี่เชิดตาทาร์เลยเลี้ยงมาสั่นเลยชอบอยู่น้าป้าจำยี่กูเจริญพี่มึงกูมีอวิวะ มวยจุ่มลูกคอเร่พายินจุ่มมาแต่สายยามยังยังเสียมือกูแข็งยาวเลยสั่นเลยบอกมาป้าเร่ดูเน่รู้ว่าเจ้าสาวยศสารนี่กูเสียใจจริงเสียใจอารมณ์เสียบีมาคือสาวใจจาวเลยจะปล่อยมาอัตมาเนี่ยมาบีเอจำแม่โซงูจงเจเจวิโตรียาอังกูอยากกูไปยินอังกูส่งกูชาวบาร์เลยทุนียามาแม่ตาช่างสาวนี่ใส่ดูชาเลยทุนียามาหลังจีเย่แต่เธออุโมงค์กาวนุนี่เย่แต่เธอจงกูหลังมียาวเลยแต่เธอจงกูมีเนื้อขา แล้วสิมาใส่เมย์นี่มั่งใส่เจ้ามาสวยๆเมียกูติดยาอะไรมีเย่จ้าผมยันติยาใช่ไหมเลยป้าเลยแต่ที่จ้าผมยันนานเนี่ยมามาสวยอยู่ติดยาในบีมาละเอริลูกคะแนนสกัดสวยเลยมาหอบเอาทีนี้ก็หลังจีจงนี่ยังชิวกันยังติดการลุจีนี่อ่ะวะเอริลูกสกัดเรื่องยาเลยป้าเจ้ามีก็ท่านยันจะมาไปชาชาเลยเนี่ยไม่สิอยู่ที่คุ้มส่วนเลยมามาว่าอู้แต่เพียบีมองหน้าเลยสิลีก็ยันน้องอยู่พามาลาใส่กันกูยาวลาบี แล้วเว็บมามีเพียงงูเลี้ยงสิบอยู่เลยอาเป็นมาเป็นยามมุดระมันจะยังเส้นดูรอดสูงก็ท่านอนุเลี้ยงเนี่ยพิลล์ทาราคุณเลี้ยงผู้มีอาวุธเลยกระดูกเรือก็ท่านยังมาเนี่ยเสพสิเจก็ตามมาอัตรางูจูมาสิสิแข็งยาดูจะปล่อยมาเลยทำไมสิสิแข็งจ้าเลยสิสิยังงาท่านมาด่าอิงเลยบาดานี่ยีทาวาเลยยันน้องอยู่เอชชาพิเจพามาลาสิเกมาเลยเว้นเลยทรัมยาลูสิการ่าเรนี่อาพิเจ ตัวเลี้ยวจะน้องกูยาวตัวเอเชงะนี่นี่ว่าเอเชปเซนี่ว่าบีเอร่าจะเอายูเรียเป็นเลสซาซายองเนสายนิสัยมาเวมีออทมินซาจาร์เลยสายงะเขาเสียจู่อุซาบียองเนสายพี่บีโอแต่ชาอาซาเต้าดีเลสโซย่าในมาเลยเอวีว่ามาดีเยนเนตังฮาริโกเชยเสียจ้าตาทาร์เลยตัวก็ทำให้ซาเต้าบีเอนาวยันเอาเสียงอุตัวบีโอรู้ว่าจะพิสิริโกเวียอยู่จาวาเลยเอรีน่ามารอเลี้ยวตากาดซิงฮาบีโอสันนิสัยกูเปลี่ยนเส้นหน้าจาร์เลย ตัวรวมยามาจีไปเนี่ยเป็นยาวจอมาอยู่แต่สักจุนีบาบีเอริใจมากังเห็นตะคุโลโอ้โอ้ไม่ไม่เช่นนี้บาร์เลย
นาวดีเนี่ยมันน่ะสอสอมาเว้ยยาดีอุดูอเชนียามะกาวนอบ่าวกางเปลี่ยนตะคูโลอ้อๆมายๆเปลี่ยนนี่บิยอมูเปยมะจาซินเลียชิเยมูลีวะตาอเชนีมะกาวน่ะจาวเปลี่ยนคีตั้วเมติมอมะสะลีมะบะดูมะอเปยมะถั่ววินจาบ่าวดีมังนูไลแค่เดสะลีมังตะมากะยาดีอุดูอเชนีมะกาวโลสะลีมะถั่วไหนจาวเนมูลีวะตาอเชนีกาวมาเปลี่ยนถั่วมาဖြစ်ပြီးတော့ ဆက်ခုစားတစ်ခုမှာတွားရောက်တဲခုကြပါရယ်နေ့လယ်ပိုင်းမှာလေပြင်းနေကြလာပြီးတော့ပင်လယ်ပြင်တစ်ခုလုံးတမောဝအော်မီကနိုင်လုံးကြီးတွေထလာပါတော့တယ်မုံတိုင်းကြလာပြီဖြစ်ပါတယ်ပင်လယ်ကိုရောက်နေတဲ့တင်းမော်လီနဲ့ဆက်လီတွေကနီးစင်ရာကန်းကြီးကိုအမြန်ဝင်ကြရတယ်မုံတိုင်းကအခြေခံမဟုတ်မျောမျောလေးပဲဝင်ရောက်လာတာကြောင့်တချို့ဟာပြင်ဆင်ခြင်းမရနိုင်ပဲပင်လယ်ပြင်မှာမုံတိုင်းထံကိုအလူလဲ
ကျွန်တော်ကတော့ဒီအချိန်မှာပင်လယ်ငှက်ကလေးများလာပြောတဲ့မုန်တိုင်းကြမယ်ဆိုတဲ့သတင်းကအမှန်မှပဲလားဆိုပြီးတွေးနေမိပါတယ်။စောတိနဲ့ငမဲအောင်တို့ကတော့တော်သေးရဲ့ဟေ့ဒီမောင်နဲ့လိုက်လာမိလို့ဒါပဲမဟုတ်ရင်တော့တို့နေရပင်လယ်ပြင်မှာမုန်တိုင်းမိပြီးရအခုလောက်ဆိုရင်အတော်ဒုက္ခရောက်နေလာပြီ။အေးဟုတ်တယ်စောစောကတော့သူ့ကိုတော့အပြစ်မြင်မိသေးရဲ့အခုကလည်းကျေးဇူးတရားမလို့ဖြစ်နေပြီဟေ
เอริลูไม่เอาแต่งงานมีเลยมาเข้าบ่าวกว่ามีอยู่จี้ยาราจะมีเว้ยคู่เดิมมาจะคู่กับพงเกิดทาร์ดเลยเว้ยมีอะไรโดนยากูรามาเปลี่ยนไหนนะอ่ะพาเจ้าหนี้มาสิ่งนี้ดูเลยเปลี่ยวบ่าวงั้นมาเมนูเลือกเวทท่าเสียบ้ามาไม่ใช่บ่าวกว่าเอริลูเปลี่ยนเปลี่ยนไปไหมซอที่เนี่ยงั้นไม่เอาโดนยากาจีนั่นหันมาเปลี่ยนจ้าไปไหมเลยบ้ามาโรเทมาเปลี่ยนจ้ารบ่าวอย่าไปเอาแต่กามองนั่งกาปูมูเปลี่ยนแทนสัวจ้าลาลียาลีดันยอ
ยามายอดจอมยานาจียาตู่มีเลยนี่มานี่งาไม่เอาแม่ใจพี่บาลัยพามีมาเลยมีเลยแต่ช้าเราไม่เข้าป่าวนี่บ้านจ้างงาตายมาคว้ารัวเลยยังเลี้ยงอยู่แต่น่ารู้มาคว้ารัวรับว่าซาวที่เนี่ยงาไม่เอาหนูว่างเอาเปล่าจ้าเลยนี่เราไม่เสียหน้าจ้าไปเย่ตู่เนี่ยเจ็บไปเราไม่รู้จะว่าเลยเอ็ดจ้าไปเย่ถ้าไม่แม่นี่งาตายจุยอ่ะไปเลี้ยงอยู่อันยาอีจ้าหน้าเลยลูกเปล่าเลยอันยาไปยานี่จ้าเลยงาตู่เนี่ยตาตู่มาตัวรับว่า งาเดียวเทียวจะช้านี่ยามาตัวชาวาเลยเอ็งจะเอาอย่างไรมาเอริลูกเปลี่ยนเปล่าวาเลยนี่นั่งงานเนี่ยงี้เงี้ยลีเรียตู่ดูนี่ล่ะสุรนี่ยามพี่นี่เอสุรงาตีบาเลยถ้าเราเนี่ยสนาบะมาพี่เจนเลนี่บะแต่แม่จะคุ้นเราจอมีพี่อาเซียวไม่เลยแต่ช้าเราไม่เข้าป่าวอ่ะพี่อาเซียทำมาปีเราสัวเนี่ยนี่งานรู้สิมันน่ารู้ละอ่ะจอจ้าบีอ่ะพี่เอาใจสุรมันน่ารู้อะไรไม่เข้าป่าวกูจะเราไม่ใช่ยาบุสุรมันน่ารู้ละบะเอริลูกเปลี่ย
ဒီလိုပြောတဲ့အခါမှာအဲရီလိုပြောရာနီမာကမြန်တဲ့တီကိုကြည့်ပြီးတော့ရှင်ထဲမှာဆိတ်မကောင်ဖြစ်သွားမိပါတယ်။နင်ငါ့ဘုံမှာအတင်မလွဲပါနဲ့မြန်တဲ့တီ။ဘလို့အကြောင်းမျိုးပဲရှိရှိငါနေကိုအခင်မပြတ်ပါဘူး။ငါမလာတာကတခြားလုပ်တယ်ရှိလို့မရောက်လာဖြစ်တာပါ။ ငါနေပေါ်မှာဘယ်တော့မှအခင်မပြတ်ပါဘူးများနေတီနင်းတကယ်ပြောရတာနီမာတကယ်ပါငါဘဝမှာဘယ်မိတ်ကလေးကိုမှနီလာမခင်ဦးဆိုတာနေရောမှာအဲရီခါကြမှာများနေတီရဲ့မျက်နာပေါ်မှာမျက်ရည်စုံနဲ့အပြောင်းရိန်လေးတွေတန်းသွားပါတော့တယ်အတန်ကြာတော့မှနီမာကနင်းကိုလည်းငါမေးစရာရှိသေးတယ်အဲရီလို့ပြောလိုက်တယ်ဘာမေးမှလဲတလောကငါ့အိမ်ကိုပတ်စံနေပို့ပြရနေမို့လားမှန်မှန်ပြောနင်းကဘလို့ထင်လို့လဲ ငါကတော့နင်းရွယ်ပြီးတခြားဘသူမှမဖြစ်နိုင်ဘူးဆိုတာသိပါတယ်အဲ့ဒါဆိုရင်လည်းပြီးတော့ပေါ့ညနေတည်းကအပြောင်းကလေးနဲ့မျက်စောင်းတစ်ချက်ထိုးကမျက်နှာလွှဲသွားတယ်ငါနေ့ကိုကျေးဇူးတင်ပါတယ်ညနေတည်းအခက်အခဲရှိနေတော့မှအခုလိုအကူအညီပေးတဲ့ကျေးဇူးကိုဘယ်တော့မှမမေ့ပါဘူးကျေးဇူးတွေတိတ်တင်နေနဲ့တော်ကြာနောက်ထပ်ကျေးဇူးတင်စရာရှိရင်မတန်မဲဖြစ်နေရုံပဲငါတကယ်ပြောတာပါညနေတည်းနေအတွက်
ဒီမော်နဲ့စလီမြပင်လေကိုမထွက်ဝင်ကြသေးပါဘူး။နနေပါအချိန်လောက်ရောက်မှ
ပကတိပြန်လဲကြည်နေနာပြီဖြစ်တဲ့အခါမှာစက်လေတမားကအောက်မှာကိုစက်လေပြန်ထွက်တော့မယ့်အကြောင်းလာပြောလို့လေးရောက်တာအချုပ်ပိုးတွေယူဆောင်ပြီးတော့စက်လေရှိရာကိုဆင်းခဲ့ကြတယ်။သူတို့ရောက်ပြီးမကြာမီစက်လေကထွက်ပါတယ်။စက်လေပေါ်မှာတော့စက်လေမောင်းသမားလေးနှစ်ယောက်နဲ့ခီးသေးဆိုလို့သူတို့လေးရောက်တာပါလာတယ်။တခြားခီးသေးတွေကရာသီဥတုမသားရတာကြောင့်မလိုက်ဝင်ကြပါဘူး။ မုံနိုင်ရင်တန်သွားတဲ့ဆိုပေမဲ့ပင်လယ်ရေမြင့်နေပြီမှာတော့လှိုင်းတစ်ချို့ကျန်နေပါသေးတယ်။ပင်လယ်ရေပြင်မှာတော့မုံနိုင်ရံဆွဲကြောင့်ပျက်စီးသွားတဲ့သင်္ဘောဆက်လေးလေမြောင်နစ်မြုပ်မျောပါနေတာကိုမကြာခဏတွေ့ရပါတယ်။၎င်းတို့မှာရေပေါ်မှာတဝက်ပေါ်တဝက်မြုပ်မျောပါနေလျာဆက်လေနဲ့ဝေးမတိုင်းမိစေဖို့တတိနဲ့မောင်းရပါတယ်။အဲဒီလိုတတိထားမောင်းနေရတာကြောင့်ခရီးမတွင်လာပါဘူး။အဲဒါက
ဆိုရင်အခုလိုမျိုးအမောင်းထဲမှာငါးဖန်းလေးကလေးများရဲ့မိရောင်လေးကိုနေရာအနှံ့တွေးကြရပါပဲအခုခါမှာတော့ပင်လယ်ပြင်မှာရှင်းနေပါတယ်သူတို့ဆက်လီမှာဆက်တန်တာပတ်ဝန်းကျင်ကိုပြန်ထွက်နေတော့တယ်ငကမောက်တောင်ကျွန်းကိုပတ်မောင်းလာစဉ်အလေလောက်ရောက်တဲ့အခါမိမိတို့ရှိမှာဆက်လီကြီးတစ်စင်းရှက်ထားတာကိုမသိမကွယ်လှမ်းမိလိုက်ရပါတယ် ပင်လယ်ပြင်မှာဆက်အားကောင်းတဲ့သင်္ဘောတွေကခေါင်းရင်မောင်းမပြေဝင်ကြပါဘူးမောင်းပြင်းရဲ့အနောက်မှာဆက်ကုန်ဖွင့်ပြီးတော့မောင်းလိုက်လာပြီးနင်းမြုပ်တပ်ပြင်းလေးရှိရာကြောင့်ဖြစ်တယ်၎င်းတို့ကိုရက်ခိုင်းနေတဲ့ဆက်လေးကမြေသည့်အလံမြေသည့်အမှတ်သားမှတက်မထားတာကြောင့်ပင်လယ်ဓားများလေးဖြစ်မလာလို့စူးရင်သွားကြတယ်အနီးကိုရောက်တဲ့အခါဆက်လေးချင်းတွဲချိလိုက်ပြီးမိမောင်းတို့ကိုလက်နဲ့မီးရွယ်နဲ
ညနေဒီမှာအကြောင်းလုံးလို့နေမောင်လက်မောင်တစ်ဖက်ကိုမလို့တန်းဖတ်တွေ့ထားပါတယ်တနက်ကင်ထားတဲ့သူတွေကဆက်လေမောင်သမားနှစ်ယောက်စောတိနဲ့ငမေးအောင်တို့နှစ်ယောက်ကိုဆက်လေဥပိုင်မှာခေါ်ထားလိုက်ပြီးတော့နေမောင်နဲ့ညနေဒီရိုနှစ်ယောက်ကိုတော့ဆက်ဝန်းနေကိုခေါ်သွားပါတယ်ဆက်ဝန်းနေရောက်တဲ့အခါ၎င်းတို့မမျှော်လင့်ထားတဲ့လူတစ်ယောက်ကစီးကြုံနေတယ်တတိယဦးမိုးကောင်းရဲ့လူယုံတော်ထွန်းအောင်
ไม่ใช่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 ไม
ดูรีเบดารีอาเป็นยามามามียานายโน่แต่งสงในเยชิฮาลุมยูรีละเทมาเวชีเอเมคูดล้อเอริงะตายมยูรีมิจากนาทงยังนี่เอสเรดริงโอ้งานดูรีสียาดเซนตีทาบีบีมีบามานิโมมุจูซานิโร่เจ้าลงว่ามาเปียวไหนอู้เจ้าว่าเจ้ากันฮ่าฮ่าเป๊ะเป๊ะชิมอลัยเจเซนซาอุโมกว่าเมนพุ่มมาเปียวเลยเปียวว่าลูกพูนิวิตุมามียาชีเอขมยาตัดเชนตะไลเจ้าลงว่าเปียวมามหูบูมียาเข้ามาจีเนบอ ดิลูโซเอเนียจาวาเร่เฮ้ดูอารมณ์กูจูเน่จงเลยจ้าเซนเอริลูไม่ไปเลยเจเอริคามาแล้วก็ยังจะไปริกานิมาโนอารมณ์กูจูมีอะไรจงเลยจาวาเร่ชิลูยงมาเว่ยันเดียวจีบีโอจงเอาจัวมีอะไรที่จะมาทศกัณฐ์ปาราโรงานเล่มจะไหนอูมีอุปยันลุนายดูเอจามีปอมาสุโรเชนดาบิลุมเชบูอาณาณาเนเวตัยามาเว่ลูยงมาคุยเรามาติสามชีเยลูยงมาไม่บาเบียบอยลี คู่ใจมารอมิโนอารมณ์งานแล้วเขาเทียบเช่นนี้จะไปเลยกายตัวอารมณ์จูเน่จะบอกว่าหัวกูบ้าว่าเทโก้สั่งเลยบาตัวไหนจ้ะนี่มามิโนอาจจะขาดไปเยอะเลยไหมมิโนจูมีเหรอพี่เบี้ยพี่ลูกบีไหมก้ามันนี่น้องมิทันเนี่ยมีแก่ไหมมันจะเก่งเชี่ยเบี้ยจะจบไหมมิโนจะสินใจตั้งนานยังไหมเชี่ยเบี้ยแก่นี่จะมาพี่บีไหมส่วนหลังอ่อนละจะมาแบบเยอะส่วนน้องมิโนบอกว่าเอริลูกเยอะสุดไม่ไปเลยเด็กค่ะ ช่วงเจ้าเย่จะไปริกาแล้วก็หนูอารมณ์กูจูมีอันเนี่ยมันเล่าตาเอาเจ้าเบียวสั่นเลยเปลี่ยนชาวาสั่นเลยกูกูบ้าว่าเลยเทก้าจู่ที่ท่าเลยเจ้ใส่ชายรู้มาดูรู้กับพี่กูเปลี่ยนชุดตัวมาเลยเอริคามาอารมณ์กันนิมังกูเชื่อในวัยไม่ใจยานิมังกันที่จังกูเสียเพียงมันกูเปลี่ยนไปเลยเมียสาวๆตาที่จังลูกจูเปลี่ยนชายเต็มยุ่งจังลูกยาดีกูรู้ว่าพ่อมาไม่ได้ไหนน้องกว่า
ดีแล้วเลยใส่ได้ไม่จ้าใช่ไหมเนี่ยใช่ยาวมาดีเย่เอรีลูกย้อนสู่กับอปอโมจิโยกูอปอไว้มาชี้ยาอปอมาไปท้าหันชี้ยาจะมั่งในวารีลิวิบากาตัวเวนารีอปอจะเป่าตาชี้ยาขณะจ่าเอกาอพยพมาดีไล่เจตันวิสาดินจ้าบิโยบางวันจะจะไว้สิมาเจตบงเหมียวมีดังกูจ้าวารีกูเรียกกูยี่กาจะพี่จ้าบิโยนิมังใส่เทมารออาลงหาอัตรเนตียารู้ไหม อาลงยาอัตจ้าง้าพิมพ์เปล่าอะไรก็มั้งล่ะไม่ใช่เปล่าเลยลูกเดียวมาอัตจ้าตั้งบูทายมาติสัตยาเวงั้นติสามัยที่อันนี้ก็มุ่งฉันดูมาเวเอรีลูตั้งใจฉันชาลัยบาร์เลยเหตุที่อยากจะด่าเจ้าที่อัตจ้ากามยันเนี่ยขณะจิมาเวกูบ่าวว่าก็ไปสาบอยู่ลานีบาร์เวกูบ่าวว่าไปลานีลิวินนั่งอะไรเนี่ยนะบิโอจุ่มมามุ่งจะลานีขณะจ่าเรียกค่ะอันนี้มาวินอะไรลิ้นยังดีจะพี่พี่เจ้าตัวบิโอ กูจะคุยแล้วมาพงตัวบารอเลยจะเช่นสุดโลกกูจะมามุ่งหน้าเจ้าไอ้เจ้าตัวนี้จะว่าส่งเงินเลยแล้วเนี่ยจะทำยังจะว่าเลยเอร่าอับยิ่งสั่นเลยกูเลยจ้าจงเนี่ยด้วยสีท่าเจ้าอพอมาจะไหนโนเวแต่เพียงเรียนนี่ล่ะยาไม่จ้างกินส่งเงินบารอเมย์กูจะจะมาเอาเงินเลยเพียงแค่จ้างไหนโนมาไม่เข้าเป้าแต่เขาเนี่ยใช้เล็บสีเนี่ยเนาะแกไม่ตัวกาวิกาไม่จ้างกินอารมณ์เตียรอเมย์ชินียาวนานเลยใครจะมาเว อพ่อไว้มาลี้ยงดูคู่ทูจ้าลาวาเลยอะไรลี้ยงเนี่ยจะเป็นเนี่ยเป็นบ้ามาลีรีจูมินาลาเจ้าแต่ชัวช่างตัวมาเลยทวีแม่เลยไม่ชัวร์ว่าอู้ไม่จ้าเก่งยินดีเดียวไม่ชินียังเลยบ่บีเอริใช่ไหมอพ่อมาเงอเมจิจะเผาเพียงไว้เส้นอะไรนิมังนุสียาวเด็กค่ะแล้วก็มาปานาเรจานเน่เลโก้ชีทาเรจูเน่ดูเรโก้มังเล่มาเซมิโอเซบิลาเจแล้วก็คู่เส้นอะไรจูซานเน่เบ่เดียวเช่นอพ่อกูสวยดีอย่างพี่มาเลย เอริกาหนีมาละที่ไม่เคลียร์แบบพ่อยาวข้อตัวว่าจะน้องงานยังก็ยังดูรูปยังมีทุกข์ไปแล้วไหมเอริลูกยังไรยังเงยมือจี้ยังนาทีกูพ่อยาวเอาข้อเดินตัวมาเลยแล้วก็รูปพ่อยาวเจ็บขามานี่มาละสอดีเงยมือเอาเนี่ยสั่นเลยมองตัวมันในยาวตัวกูแล้วยังไม่สิ้นสุดกูพยายามเลยเอรินามาละสั่นเลยมาปานาเลยทารีกูที่ยาวตัวเลยอยู่กันยิ่งเอามาหอบอยู่กูบังมาอับยิ่งทรมาร์เลยมองเนี่ยมาละ จงหวังจะรู้สั่นเลยจะทาราโก้แล้วมีอะไรตุลุงอายาวเราเชิงเอาจันทร์เนี่ยตุลุงจะจาราเจ้ายี่เอามาโง่ก้าสั่นเลยวันไปเอาโกวิงาอับเอาหน้าที่เอาท่านให้เผาเดยเดี๋ยวจะดูโก้แล้วตัวเลยยามาจ้าเก่งวันไปเปลี่ยนบีโอชีวินาวาโรเร่เฮ้สั่นเลยยี่วินาวาละวันไปกูจ้องสั่งเนี่ยที่มีบีป้าบีเทเน่ยี่เอาเสียมีเอ็มยันไปจ้าใจเฮ้เอริลูกจงหวังจะเอาเดาจ้าบีโอลุงยังคงเสียนอะไรยี่เอายาวจ้าเน่ เอามาสั่งเนี่ยตัวเล็กเช่นเจ้าแต่เจ้าตัวจะว่าเลยเป็นเลยยี่ปีมาตัวยังเนี่ยร้อนอะไรตัวตัวนี้เนี่ยเนี่ยเลยเจ้าเนี่ยตัวเลยตัวนี้เนี่ยจะเอามาจ้างกันตาสั่งกันแม่นี่อุศุลัยยังหลาจะว่าเลยสั่งเลยวันไปมาเปลี่ยนใจมีเอาปืนแทงกูรู้ยี่มีเอาเดี๋ยวหัววินายามาจ้างกันสั่งเลยจะว่าแค่นิมยาวลาวารอเลยเอริใช่ไหมตัวนี้เนี่ยจะเอาวิมากูหลาจ้าเร่งแม่จังเลยกูมาเต็มกูเอ็มนี่ลายาลูนิมานุรีจะเอาเนี่ยจะเอาเช็บจ
ကျင်းနေမြောက်ကမကြခင်မှာဆုံဆုံနေမြောက်သွားကြပါလို့ရယ်တဝဲချင်းမှာသွေးနဲ့ရလို့ဝိုင်းအောင်လာတဲ့ငမန်အုပ်ကညင်သမျှလှုပ်သမျှအရာမန်သမျှဝိုင်းအောင်ကြိုက်ခဲကြရာဒိစိနေတဲ့ညင်အမောင်နေမှာတောင်မဖွေရအော်တန်နီကကဘာပြတ်တန်အလားပေါ်ထွက်လာပါလို့ရယ်နောက်ဆုံးမှာတော့ကန်ဆက်ကိုရောက်လာတဲ့တင်မောတာနှစ်ယောက်ကိုဖမ်းဆီးခေါ်ဆောင်ကတောင်မောကိုတက်လာခဲ့ကြပါရယ်တောင်ချင်းမှာရှိရဲ့
ตัวนี้มาเนี่ยเอาตัวนั้นนี่มางานเนี่ยกูดีบ้างอ่ะมีเรื่องเสียด้วยสิเนี่ยลุยบ้างกว่าเอ็งอาจจะไม่อยู่กูนี่ไปไหนนะบ่เมนูก็ต้องทัดตัวไปก่อนตัวเพื่อนก็ดีจุน่าเนี่ยน่าสงสารกว่ากันก้าวเจนอ่ะเป็นเรื่องมาเมืองไหนไม่เยอะเมนูอาจจะเจ็บเปียมาหลายเจ้าเอ็งอาจจะดูเรื่องที่ยังเนี่ยเดียวจะจำไม่เยอะคุณรู้สงสารอะไรเมนูที่ชานี่เนี่ยดูขับไปเลยงานรู้ว่าพี่เดนี่เนี่ยแกจะบุเส้นเดียบเปียนท่าจ้าละคุณรู้
ตัวเราไม่รู้อุติบ้างก็ฟังสิทาร์เรลุนิยาโกจีบีเมเร่ตัวเราคนเราตั้งใจอยากรู้เรื่องแต่เอาน่าอยู่มั้งน่าจะตัวเราคนเราติดลบอยู่เจ้าหน้ามือเราก็ว่าป่วยลงมาแบบนี้ตัวเราไม่ตัวใครนั่นเลยเราไม่อยากพาริลงนี่จ้าเลยเมนูแต่ใครน่าจะชาลุมหอบผู้อุโมงค์เมเร่ตัวที่นั่งก็เป็นสิริโกแต่พนักงานก็คุยนั่นเลยมาคุยในเสบียวอาจจะเจอเรื่องนี้บ้างก็
อากูหลุดเท้าท้ายาบีสุรอไม่จ้าเก็บพันนี่บ่เอริลูอุบันกางาเซบิเลโกพายเนเอซีซีเปียวจาวาเร่เฮ้อบ้าพี่ยามากับพี่ยาเล่าเนี่ยมาละเบม่าตัวอะไรมาหกเบเนจารีบลูติเนียเลยนิมังกาจันจะออมมีอะไรบาร์เร่งาพี่ยามาตากับพี่ยาเล่าเนี่ยบีเม่ล็อกกาจิมามากามูเล่าเนียรีแม่เนียวเนี่ยสิเท้าท้าบีเอเมจิเนียกับพี่ยาลูตาแม่ไล่บ่กาวเลีย เอริลูเซบิเลงวยก็มองเท่าเย็นเอซีซีเปียวจาวาเร่ดิลูส่งเลยจะนอนที่ชนะดูคุณเราจะมีเบียสิโอตุลูกาเชี่ยหามยูเนริชีเนียวบาลูดีลาเตะแต่ชาเนียเลยดาร์โรอับบาเบเปียวจาวาเมเอริลูอาซาจิกาอุติบากาเปียวจาวาเร่อุโมกังสุราเดชาร์โรมหอบาอูบาลูมยูเนริเรกาควยถอดตัวเรนลุติยาเวบาลูมยูเนริมาแล้วเจมาเดชาเยเรนารีมิชิยามา เช่นนี้บางอย่างสักเรื่องก็สู้สังทารเองก็ได้เนี่ยเป็นเรื่องที่นาริการอมย่าอิชิบาร์เร่ทารีโอย่าเองคู่กันละมาฉันน่าเล่าใจบอกเว้ยแต่เอาที่ทารีอุโมกาวะบารุนี่เนี่ยเอาแต่จีเมจิไล่ฉันเนี่ยบ่เอรีลูเปียวเปียวบาร์เร่โอ้ท้าเจ้าท้าเจ้ามองนิมาวะบารุชี่เนี่ยเอาลูกเอ็ดทาวุดคาร์เรมาเลียร์บอกเว้ยเอรีน่ามารอนิมังะแต่ยังอันนี้เงียชาทารีมีนาดีกู พี่เป็นมามาเนี่ยพี่สูบีนี่เอาเงี้ยค่ะเขมงก็อนาคตลาบีมีเลยอากูเนี่ยมามารู้ว่าเชตุวิไลไม่เอาไปลุ้นเลยจะมาอากูรู้เนี่ยกูเชตุวิลุ้นนะที่แกรู้เขาได้ส่วนยังไม่เอาไปลุ้นเลยกูรู้เนี่ยก็ได้ไปเลยจ้าเวที่แกรู้อากูรู้เนี่ยก็เชตุวิส่วนจะมาเล่าสาวไปจริงหรือเปล่าเล่าสาวไปมาเลยไปเลยเอริลูนี่มังก์ยังซีซีเนี่ยเปล่าเลยเอริกาเขมงก์ตัวยังเล็บมาสวยทาร์เอเจมา คนที่เราอยู่กันเป็นเลี้ยงจีดลงกูทบีบาร์เร่เป็นเลี้ยงจีอาอยู่เลยจีเลี้ยงเลน่ากาเอเยอตัวเล็กก้าวหน้าไปเลยชอบถ้าจะมาอย่างมิงลาเลสังมาเอริลูเปียวเปียวเขมงาเป็นเลี้ยงจีกูแกมบีบาร์เร่เอริกามานิมังกาอยู่ยาอักขันไม่อยู่ยาอักขันเนจ้าแอนแอมเซนิโรเร่อยู่เล็กกูโฮนิมังกาหน้าเบี้ยมาชินีเร่หน้าเนตีโอจีเปียวอาเจ้าอาณาเซนิบาร์เร่อยู่เล็กเลนิมา เอริลูมีนาดียาเปล่าเลยเฮ้ไงอยู่ไรจ๊อได้ไปจะมีอุปสรรคมาบ่เนี่ยเปล่าหรอเปล่าบีคุมามีอยู่เองเพราะว่าจะมีอุทิศนิยมเองชุดอายุไรจ๊อเอริลูใจจงไรบาร์เร่เนี่ยตัวบ่ถูกดูละยานาดียาเขาจะเช่นนี้บาร์เร่กามีดิลูส่งยิงหาอยู่ไรจ๊อไหมน้องจะมางาโก้จะมีอุปสรรคมาจีเน่เอริลูเปล่าบีอ๋อนิมังกาเขมเอาแลนเป็นนี่เปล่าเลยลงจีโก้แลนอยู่ไรบาร์เร่เอริกามาเขมเอาเนี่ยนาดีกา อยู่ในนี่เลยเปลี่ยนยี่เลยจะเช่าปลาบีอ๋อกูรู้เนี่ยก็ติดเลยจ้าเวแต่ตอนเราอู่อามีอ่ะปังตียาบาซิลูจะมาสู้จังไปแก่บาร์เร่เอริลูเจ้าหญิงสาวเปลี่ยนบีอ๋ออุติบาร์รู้เส้นตัวเรต้าอังกูไล่ตัวบาร์เร่นิมังกาอามาวิเทกูตุยยี่เวงกาเปลี่ยนกวยตัวเร่เขมังกูแลนจีบีอ๋อแต่เพียงจะเช่าชาไลมีเอริจิมาตั้งมอไทม์มาตุรุเนียวตาเจนยี่เขมารู้เร่เจนเอตุริกาอังกูเส้นตัวนี่จ้าบาร์บี เชื่อแบบเป็นเรื่องดีอันนั้นแต่สิมาอายุอยู่ยาวนี่ยากาจะพี่พี่พี่จะได้ยาเมาส่งนี่อันนี้อันเลี้ยงจะนี่กาในการเมาต่างจังกูลายอย่างส่งเทนี่มาโรเร่นี่เด็กคุยเล่าไปเรื่องอย่างเดียวนี่แบบเจ๊ตัวประตูเลยตัวนั้นไม่อยากเข้ามาเนี่ยเชื่อเรื่องอยู่เรื่องนี้อันนี้มาเนี่ยแต่น้าเสียไปตัวจี้อะไรนี่อยู่แต่ยังเสียใจนี่ตัวเว้ยนี่ตีละแต่ยังเสียชีนี่อยู่พัฒนาไม่มาเลยงาตัวนี่มาเลยที่อยากรู้เบ็คเนี่ย เลือดชาบูอัดจ่อตัวช่วยลุ่มยาวเลยเฮ้ยพับจิโร่เลยงาเลือดชาไม่ตัวชินีบิดามัวมาดูเลยนี่มาดูเลยนี่มางาเปลี่ยวมีอ่ะงาเลือดชาบูจีจูทาร์ตัวนี่แม่เลยนี่เนี่ยงาเส้นแดงทุลาเลตนี่มานี่อุปนิบอบีอ่ะนี่เลือดข้าไม่สวยเลือดชาบูเสกุทาร์ชีเอทับพี่คุณงาอุปนิบอบีดามหูเดียวละคุณรอนี่เนี่ยงาเส้นแดงมาดูเดียวเลยนี่อ่ะเอาเช่งาเอาตัวมาไว้ชีเดีย เอริสกาบอกเลยว่าหนึ่งเอาจำมุมมาเท้าสุดที่ด่าเลยเชื่อตัวเด็กแก่เจ้าตัวเรียกจามาพาดคุมาช้านี่ยามชิวงานนี้อยู่เงี้ยจริงเลยก็เช็คแค่ระบายนาทีเองคุมาคุยเยี่ยวเลยมันเทมันเนาะที่สกาว่าอยู่เด็กแก่พูดมีอะไรสกาล่ะยินดีเสียใจเปล่าหรอวะดิลูส่งเลยงานไปกับเส้นสายพี่ยามาบอกพี่เป็นรบพี่มาเลยนี่ซ้อมพูดมีอะไรซ้อมที่ยามาบอกน้าจ้าพี่มาเปล่าเลยน้าจ้าพี่มาที่ยามาบอก งานรักคู่เวทีเจนาบีพระเจ้าเลยสุรมิงลาก็เป็นรสสาวเลยมติวและเพื่อนพี่เสียและแข่งทาวิดาเช่นนี้รู้ว่าตีจ้าล่าอีหลานนิมเอาเย่
อ่ะซาโร่ชูบูชูบันเนี่ยคู่อะไรสักอะไรอ่ะจันนี่ไล่จ้าลุมาโยเอชิกาเต็มบีดาวะยานยาวิงาซีซีไล่จอมเนาะโอ้ท่านเนี่ยอุลิยาตบอมตุงยิบลูเล่าจำเนี่ยเอพี่ยังงาบัวยังเอ็นเอาอยู่งาตบัวจ้าวิเชปันกุนปีทาวะเนี่ยวันต่างไล่จ้ามีอะไรดีเอเอริลูเปียววิโยนิมังกายานาดีเอกูลีกูพะไลกายานาดีเอจุนทายเนี่ยมาหูจ้ามันลงเนาะดีนึกก็มาหูจ้าวจังหวะนั่นจีเอซูเอริลูเปียววะเนี่ย นั่นก็ล้อมาจอดตามหัวใจเยลูเอโกตามใจจ้าวเอเจเจเยตุเรโกรักคนอุทาวาเร่นี่ตัวเล่เอริลูเปียววิโยเจ้าเนี่ยเดียวทริปไปไหนจ้าวเร่คุโรเน่บัวตะคุเวจ้าเมียงลินเจเน่เดียเป็นสีตัวจ้าวิบเจเดที่ตัวเนื้อจ้าวบางวันจะมาสีเอียอาลงกาลาบานิวาโรเร่ล็อกก้ามาอเมาสีเอลินสีเอสูสีเอกาวสีเอสุเรตมาจ้าจ้าคุโร เอเจนต์ต่างยาเลียสีเอในการมาดาวจุดวัยมาเช่นมีวัยยามีกุญแจเน่ลาบาร์ตินเดลีเอสีนิบาโรเร่โอเคบาร์เบรย์ดมยาเชงสายสียาทริสกายตาชาเร่ซีวัซูเจนซาสุเรสเลนการ์โรปิซงดาวาบิเชงอคุโลเซวินซาวยากาวเนสเลนิโกนาเซนเจโนจมารุเอชเนริโกไลแกนสักครานิโลบิโออาบินิบาโอโนดิเซเลริโกเลสานิเอซงใจนาเซนบิเกจาร์เร่เบรย์ดมยาอังกูเจซูติมาเรเชง